నమస్తే అండి. నేను మీ ప్రియాంక అనసూరి. భూమి సూర్యుని చుట్టూ తిరుగుతూ ఉన్నట్టు, మనిషి డబ్బు చుట్టూ తిరుగుతూ ఉన్నట్టు, డిప్రెషన్ అనేది మన చుట్టూ ఎప్పుడూ తిరుగుతూనే ఉంటుంది. దానికి మనం చేస్తున్న పనులు, సమస్యలే కారణమవుతున్నవి. కానీ పని ఒత్తిడిలో మనం దాన్ని గ్రహించటం లేదు. అప్పుడప్పుడు ఎలా ఉన్నారు అని తోటి వారి నుండి పలకరింపు మనల్ని ఆ ఊబిలో పడకుండా కాపాడుతూ ఉంటుంది. మన ఉరుకులు పరుగుల జీవితం ఎలా ఉందంటే ఇంట్లో వారితో కూడా మాట్లాడుకునే తీరిక దొరకటం లేదు. ఇక చుట్టాలు, బంధువులు, ఫ్రెండ్స్తో మాట్లాడే ఓపిక అంటారా, అది అసలా ఉండట్లేదు. ఈ వాట్సాప్ వచ్చాక మరీను మనుషులతో కన్నా వాట్సాప్లోనే ఎక్కువగా మాట్లాడుతున్నాం. ఆ మెసేజెస్లో ఏ అర్థం ఉందో, వారికి ఏం అర్థమవుతుందో అది వారి మానసిక స్థితికే వదిలేయాలి. జీవితం అనే సముద్ర ప్రవాహంలో కొట్టుకుపోతూ, ఈత కొడుతూ, అలసిపోయి మునిగిపోయేటప్పుడు సాయం దొరకక కబలించి మింగేసే భయంకరమైన భూతమే డిప్రెషన్. కుదిరితే సరదాగా మీ వాళ్ళకి ఎలా ఉన్నారు అని ఫోన్ చేసి పలకరించండి. మీ పలకరింపు వల్ల వాళ్ళ పరిస్థితి, మానసిక స్థితి తెలుస్తుంది. డిప్రెషన్ అనేది ఎవరికైనా ఎప్పుడైనా రావచ్చు. దానికి కారణాలు అవసరం లేదు. సరైన సమయంలో సహాయం అందడం అనేది చాలా ముఖ్యం. నలుగురితో కలిసి ఉండడమే సౌఖ్యం. ధన్యవాదాలు.